హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, నా పేరు ఉపేంద్ర. మీరు చూస్తున్నారు తెలుగు అవుట్డోర్ కిచెన్. ఈరోజు మన వీడియోలో గుత్తొంకాయ కర్రీ ఎలా చేయాలో తెలుసుకుందాం. మరెందుకు ఆలస్యం, వీడియోలోకి వెళ్ళిపోదామా? నేనైతే 1/2 కేజీ గుత్తొంకాయని తీసుకున్నాను. గుత్తొంకాయని 4 భాగాలుగా కోసుకొని ఉప్పు నీటిలో నానబెట్టుకుందాం. ఓకేనండి, మసాలా సామాన్లు లేపడానికి మట్టి పాత్ర ఒకటి తీసుకుంటున్నాను. నేనైతే శనగ పలుకులు 1 కప్పు, ఓకేనండి వేగిపోయి పలుకులు. ఇప్పుడు నువ్వులు వేసుకుందాం. నువ్వులు 1 కప్పు వేసుకుందాం. లవంగాలు, యాలకులు, దాల్చిన చెక్క ఈ 3 వేసుకుందాం. 1/2 టీ స్పూన్ మెంతులు, ధనియాలు 1 స్పూన్, జీలకర్ర 1/2 టీ స్పూన్, ఎండు కొబ్బరి కావలసినంత, కాసేపు ఇలా వేగించుకుందాం. ఓకేనండి, ఇందాక మనం వేపుకున్నాం కదండి, దీంట్లో కొన్ని యాడ్ చేసుకోవాలా. అవి ఏంటంటే కొన్ని ఆనియన్స్, కొంచెం అల్లం తెల్లుల్లి, పసుపు, ఇప్పుడు ఓకేనండి, పేస్ట్ అయిపోయింది. ఇప్పుడు ఎండుమిర్చి
ఓకేనండి, పేస్ట్ అయిపోయింది. చూసారు కదా ఎంత స్మూత్గా వచ్చిందో. దీంట్లో రుబ్బుకుంటే ఇంత స్మూత్గా వస్తుంది. ఓకేనండి, మసాలా తయారైపోయింది కదా. ఇప్పుడు కొంచెం కారం కొంచెం మిక్స్ చేసుకొని ఇలా పేస్ట్ చేయించిన మసాలా ఏమో ఇలా గుత్తొంకాయకి ఇలా మధ్యన ఇలా మధ్యన వేసుకోవాలి. ఇలా అన్నీ ఇలా చేసుకో. ఆయిల్ 2 స్పూన్లు వేసుకుందాం. పచ్చిమిర్చి ఒక 4, ఆనియన్స్ ఒక కరివేపాకు రెబ్బ వేసుకుందాం. కాసేపు అలాగ మగ్గనిద్దాం. వేగే కదండి. ఇప్పుడేమో 1/2 టీ స్పూన్ పసుపు, ఎండుమిర్చి ఇందాకలా పేస్ట్ చేసుకున్నాం కదండి, అది మొత్తం వేసేద్దాం. ఇక్కడ సాల్ట్ రుచికి సరిపడినంత వేసుకుందాం. గుత్తొంకాయ వేసుకుందాం. ఇలా కలిపేస్తే ఒకసారి సరిపోద్ది. ఓ 2 నిమిషాలు వేగనిద్దాం. ఓకేనండి, ఒక 2 నిమిషాలు వేగిన తర్వాత అక్కడనండి 2 నిమిషాలు అయిపోయింది కదా. ఇప్పుడు ఇలాగా ఓపెన్ చేసి కలుపుకుంది. కాసేపు ఆల్మోస్ట్ మగ్గిపోయి ఆల్మోస్ట్ ఉడికిపోయి ఇప్పుడు చింతపండు రసం ఇంకో 2-3 నిమిషాలు ఉడకబెట్టుకుందాం. ఓకేనండి, ఇప్పుడు మూత తీసి ఒకసారి కలుపుతుంది. ఇప్పుడు కొంచెం కొత్తిమీర వేసుకుందాం. వేసిన తర్వాత ఇలా కలిపాలి. మూత కప్పేద్దాం. చూస్తున్నారు కదండి, గుమగుమలాడే గుత్తొంకాయ కర్రీ రెడీ అయిపోయిందండి. ఇప్పుడు దింపేసుకుందాం. గుమగుమలాడే గుత్తొంకాయ కర్రీ రెడీ అయిపోయిందండి. మాకైతే బాగా కుదిరింది. మీరు ట్రై చేయండి మీ ఇంట్లో. మీకు ఎలా కుదిరిందో మాకు కామెంట్స్ రూపంలో తెలియజేయండి, మేము తెలుసుకుంటాం. మా యొక్క వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. జై హింద్.